어제 보셨다시피 모비진이 아주 괜찮더라고요. 그래서 오늘도 네, 모비진으로 찍고 있습니다. 아, 그리고 네, 편집해서 올라갈 거지만 네, 아마 목소리가 다를 거예요. 네. 제가 목소리 변조를 했고 네, 제가 기존에 한번 해봤는데 목소리가 여자 목소리랑 좀 극혐이에요. 네, 극혐, 한마디로 극혐. 아이고, 진짜 좀 여자 같아요. 근데 저 남자고요. 네, 아시죠? 네, 아실 겁니다. 네. 근데 제가 제 영상들이 다 단순하다 보니까 네, 끝났다. 그래서 좀 특이한 걸 넣고 싶어가지고 네, 목소리 변조를 했습니다. 네. 최대 많이 올랐네요. 네. 빨리 시작을 했으면 좋겠는데 네, 전 이쪽으로 가도록 하겠습니다. 상대가 너무 못하면 재미가 없잖아요. 네, 그죠? 네. 아이고, 떨어졌다. 어딨냐? 이야! 탓! 그렇지. 반샷. 네, 반샷. 아우, 그렇지. 너무 막 쌌네요. 네. 아이고, 들어오셨다. 중이. 네. 어짜. 이렇게 비키고 깊게 잡고. 네. 퍼펙트. 나 혼자 다 킬했네. 안녕. 어이구, 죽을 뻔했다. 헛! 안 돼. 일단 팀이 아이고 못 드셨네. 아이고 안 맞는다. 아이고. 우리 팀 너무 못하는 것 같은데요. 네. 아이고 헤드샷, 투샷, 또 헤드샷. 아이고 떨어졌다 또. 여기 아이고. 기계 무시할게요. 아이고. 그렇지. 9킬 2대 좋고요. 그렇지. 기계 잡아야 돼. 야! 아깝습니다. 손톱 잘라야겠다. 너무 길다. 이 소리 들릴 거예요 아마. 네. 하지만 킬댓 올랐습니다. 무료 1일 보상 네. 500. 또 뭘 해볼까요? 골마 써볼까요? 골마를 써봅시다. 골마를 아이고 이게 뭐야. 골마를 여기서 써봅시다. 목소리 어떻게 될지 잘 모르겠네. 나나나 30초 남았네. 님 가지삼. 못 참아. 김어디. 아이고 나 죽는다. 나 죽어. B급 골마 너무 위력이 약해요. 네. 졸려. 맥스인데도 네. 위력이 많이 약해요. 빨리 A급을 만들어야 될 텐데. 나 이 맵 싫어. 나 가자. 왜 이렇게 졸리지 갑자기? 아이고 뭐야 깜짝이야. 골마 골드마크 16. 그렇지. 자
저분 우리 팀이 잡겠죠? 안 잡나? 아이고 저분부터 잡읍시다. 뺍시다. 아이고 아이 잡혔네요. 딴딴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 딴 님 클랜이요? 네, 맞는 것 같습니다. 아이고 깜짝이야. 빨리 확인을 해봅시다. 아이고 알리님, 스나 잘하시네요. 답 주시면 스나 가르쳐달라고 할 겁니다. 아이고 스나 가르쳐주세요. 한스님 글 맞아. 오 중장이 요분 되셨네. 아이고 저 스나 잘 볼게요. 아우 조용. 아우 하품을 해버렸네. 네, 샷 뿡뿡뿡 살려줘. 이겼습니다. 이제 저도 스나이퍼를 써보도록 하겠습니다. 팀전에서 써볼게요. 팀전. 네. 아이고 강퇴. 저분 네 C급 우가 들고 계셨는데 뭐죠? 그렇지. 헤이. 원래 아이고 죽겠다. 잡았다. 제발 살아야 돼. 아싸. 우리 팀이 잡아주셨습니다. 뭐죠? 빰. 오면 죽는다. 반샷 봐. 반샷. 뿡. 동점. 어디야? 어디죠? 아유 죽겠다. 잠만 나가는 게 아니라 지금 클랜에서 지금 모락모락 하고 있는데 회의를 하고 계시나 봅니다. 아이고. 접네요. 네. 길대 떨어지나요? 안 떨어졌어요. 승률 떨어졌습니다. 네, 승률은 뭐 그렇게 신경 쓰지 않으셔도 됩니다. 네. 뭐야? 뭐죠?